పెడుతుందా నాకు కొంచెం పైకి ఫ్లాష్ బ్యాక్. సరే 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 చిన్నపిల్ల కూడా చెరువు ఆలోచిద్దాం. చెట్లు వేద్దాం. సరే పెట్స్ నీదా పెట్స్ ఇంత కాల్ క్లోజప్ ఏమొచ్చింది? అరే టైల్స్ టైల్స్ వచ్చింది. సరే యశ్వంత్ గారు నాకు, అభినవ్ గారు నాకు, విపుల్ గారు నాకు, వర్షిత్ గారు నాకు, మనోజ్ నాకు. కరెక్ట్. అది మంచిగా ఉంటుందా ఇంకోటి కొంచెం స్క్రీన్ అది తీసుకుని మాట్లాడు. ఇప్పుడే స్టార్ట్ చేసినాం ట్రిప్. రూట్ వేరే అనుకుంటా. ఏడుకెళ్ళ తిప్పి తిప్పి పెట్టుకున్నాం. పెట్టింది నువ్వే భయ్యా. హోటల్ పేరు అయిపోయింది కూడా నువ్వు. నాకు తెలిసి ఇంకొక 200-300 మీటర్స్ ఉంటుందేమో. సిగ్నల్ చూపిస్తలే కానీ కాఫీ ప్లాంటేషన్ ఇక్కడ మనం
అవర్ పడుతుంది రా వాటర్ ఫాల్స్కి వెళ్ళాలంటే ఆడు చీకటి అవుతుంది. అరే ఇక్కడికి పోయి నడుస్తారు రా. ఆటో వల్ల ఆగిపోయారా? ఆడేసుకొని పోతుంది. మొత్తానికి వచ్చినాం రా యాపిల్ రిసార్ట్. ఏమో దీని పక్కనే ఎన్ని క్యాంపింగ్ సైట్లు బాగా డెవలప్ అయింది. ఓకే రా బాగుందిరా, అంటే ఐ మీన్ ప్లేస్ పెద్దగా ఉందిరా ఇది కొంచెం. పార్కింగ్ కూడా మంచిగా ఉంది. లోపలికే అవ్వచ్చా? ఇక్కడే కార్ పార్కింగ్ చేయాలి. మొత్తానికి వచ్చేసినాం రిసార్ట్కి. చెప్పు, సేఫా? సేఫ్ డ్రైవ్. గుడ్ రైడ్. మొత్తానికి యాపిల్ రిసార్ట్. అరే యాపిల్ రిసార్ట్స్ షార్ట్ ఆన్ యాపిల్ ఫోన్. కొద్దిసేపు కోల్డ్ స్టార్ట్ అవ్వనిద్దాం. దూరంగా అయింది, నడవడానికి రాలే ఫాస్ట్. నడిచేదే స్లో, నిదానంగా అది వస్తుంది. దగ్గర 20 మీటర్స్ అనిపిస్తుంది. టిప్పర్ కొట్టుకుంటా పోరా, నీకు రోడ్డు కనబడుతుంది. ఎదురుగా వచ్చేటప్పుడు నువ్వు వస్తున్నావు అని అర్థమవుతావు. ఎదురుగా వచ్చేటప్పుడు కూడా పక్కన అదే ఏ రైట్ చెప్పు. ముంగట ఈ రైట్ కాదు, నెక్స్ట్ కనబడుతుంది. అది 11 degrees పెడుతుందా నాకు ఇప్పుడు.
వడ్డిస్తారు కదా అట్లా అర్థం కాలేదు నాకు అసలు. వడ్డేసేమో. మీటర్స్లోనే రైట్. 400 ఈ రైట్ మిస్ అయినాం అనుకో కథం ఇట్లా వెళ్ళిపోతుంది రోడ్. చెప్పు నాకు. 200 మీటర్స్. ఇదేనా రైట్ తీసుకుంటారు కదా. స్ట్రైట్ పోతే మెయిన్ రోడ్ వచ్చింది. ఆడవేనాక రివర్స్ ఇటు వెనకకి రావాలి. రైట్. కొంచెం పోవాలి ఇంకా. ఈ రోడ్డే పట్టుకొని పోతే ఏంద్రా ఇట్లుంది రోడ్డు, అందరూ ఇల్లు ఉన్నారు. మనం చేసిన పనులన్నీ వర్తే వర్మ, వర్త్. నువ్వు నీ కళ్ళతో చూసావా? పళ్ళు చెదిరిపోయేలా ఉంది వర్మ. మైండ్ బ్లోయింగ్. చూశాను వర్మ. 40 ఏళ్లుగా చెవులతో వింటున్న దాన్ని 4 అడుగుల దూరం నుంచి చూశాను వర్మ.